คุณหลายๆ ครับ บัดนี้เอาฟังหมอลำผู้หญิงสาก่อนในยกแรกแหกหมาน ก่อนสิฟังลำให้ข้อยประกาศจักหน่อยเนี่ยเถาะ จ้า ประกาศ ประกาศไปหาเจ้าภาพเด้อครับเด้อ เป็นหยังล่ะ คันมีพัดลมเก่าๆ อยู่วัดจักโตสองโต เอามาให้หมอลำยืมนะครับ เพราะว่ามันฮ้อนซะเหลือเกินครับ ถ่ายรูปซะก่อน เอาหมอลำมายิงมาอยู่กลางครับ ถ่ายรูปครับ เอ้า อยู่ขอบก็ได้อีกตัว มันบ่เห็น ถ่ายครับ ถ่ายรูป ถ่ายรูปครับ โอ้ย อย่าฟ้าว อย่าฟ้าวลบออก มันบ่ชัด ถ่ายอีกรอบหนึ่งครับ มันบ่ชัดรูปว่าหั่นครับ เอาแนวนอนนำเนี่ยครับ ถ่ายไปเรื่อยๆ ครับยาย เอาละ พัดลมเด้อครับเด้อ จะลืมพัดลมบ่ทันแล้ว ฮะ ผู้ใหญ่บ้านฝากเจ้ามาสอยอีหยังเหรอ สอยอีหยังอ่ะ ผู้ใหญ่บ้านน่ะ ข้อยบ่ทันเห็นลาวอยู่เด้ ลาวฝากมาติ วางไหนล่ะ ถามหมอลำอภินันท์ โอ้ ลาวว่าฝากสอยให้กำลังใจพอหน่อยเด้อ พะนะ โอ้ ว่า สิสอยให้ลาวจักหน่อยซะก่อนเนาะ จ้ะ จ้ะ นกสอยพี่น้องฟังสอยครับ โอ้ย ข้อยกะลิ้นพันกันเนาะ สอยพี่น้องฟังสอยครับ เพิ่นว่านกแต๊ๆ บินขวมปลายตาลพะนะ ลาวว่าคุยผู้ใหญ่บ้านทอบักหมี่พ่อสุกพะนะ นี่ก็สอยครับ บักหมี่พ่อสุกมันส่ำไหนล่ะอ้าย โอ้ย ส่ำขาข้อยไปแล้วเนาะ ว้า เอาหมอแคนโจเป็นใดมาจากใดก่อนน้อง คือว่าบ่สำบาย เป็นหยังไปหาหมอหาหยัง ปวดแข้วจั่งดอกพี่ ฮะ เจ้าเป็นหยัง ปวดแข้ว ก็ข้อยสิมาจ้าเนี่ย ข้อยไปหาหมอเนี่ย อยู่ขอนแก่นเนี่ย เอาเจ้าเป็นหยังคือปวดแข้ว เป่าแขนนี่แหละ ก็ข้อยสิมาจ้า บัดนี้มีคนมาลัดคิวข้อยจังวะ อีจิ๋มกับแม่มาลัดคิวข้อยว่า อ้าย จะเป็นข้อยปวดฝีหลาย ข้อยเข้าไปหาหมอก่อนเจ้าซะปะ โอ้ แล้วเป็นฝีบัด ก็เลยว่าเป็นฝีอยู่ไสล่ะอีหล่า อยู่ไสหั่น เป็นฝีอยู่ง่ามขานี่จ้า โอ้ย หม่องสำคัญสำคัญผู้หญิง เฮา สั่นก็เข้าไปก่อนซะ พอเข้าไปหมอก็เลยถามกัน ถามวางเด้อหั่น จิ๋มเป็นอะไร โอ้ หมอหายเด้อ อีจิ๋มก็เลยว่าเป็นฝีจ้า เป็นฝีที่ไหนล่ะ เป็นฝีอยู่ง่ามขานี่แหละจ้า โอ้ ไหนนอนลงให้หมอดูอาการหน่อยสิ เบิ่ง เบิ่งอาการตรวจภายใน อีจิ๋มก็เลยนอนลง พออีจิ๋มนอนลงหมอก็เลยถาม วาง ไหนเปิดผ้าถุงขึ้น แล้วสิตรวจภายใน อีจิ๋มก็เลยเปิดผ้าถุงขึ้น พออีจิ๋มเปิดผ้าถุงขึ้นตอนนั้นล่ะพี่เอ้ย เป็นจั่งใดล่ะเนาะ มันไม่ใช่บวมแต่ฝีนั่นเนี่ย มันเป็นหยัง หีก็บวม อยู่นำกันเนาะ ถ้าเป็นอาการแบบนี้นอนโรงพยาบาลสัก 2-3 วันก่อนค่อยกลับมานะ ให้ยาฆ่าเชื้อ ผู้แม่ไปนำย่านบ่ได้เมียบ้านง่ายงั้นเนี่ย แล้วหยัง มันบ่แม่นหีบวมดอกอะคุณหมอปะนะ เป็นหยัง ลูกแม่นี่หีโตนทุกคนตัวปะนะ ผู้หมอก็เลยว่า เออเหรอ นึกว่าหีบวมปะนะ ถ้างั้นก็กลับบ้านได้ปะนะ นี่แหละเขามันศีรษะ แต่ว่าข้อยสังเกตอยู่เด้ ว่าไง สังเกตเบิ่งหมอลำผู้หญิง ข้อยย่านลาวเป็นโรคเดียวกันกับอีจิ๋มอยู่ ข้อยว่า ลาวเป็นยางสีขัดขัดขา เอ้ย คันหมู่เจ้าสิว่าข้อยย่างจั่งซั่นนั่น ที่แม่ อสม. หมู่บ้านแม่ออกค่ำมาแฮงคักนั่น ย่างให้ลาวเบิ่งแน่เอื้อย บอย อันนั้นเพิ่นบ่ได้เป็นฝีเอื้อย เป็นหยัง เพิ่นเป็นน้ำแนว ข้อยสังเกตลาวเอาไข่ออกมาให้อยู่ ลาวย่างจั่งซี่แหม ไข่ออกมาแล้ว หมอลำติ หมอลำไข่ออกมาแล้วพะนะ โอ้ ลาวเป็นน้ำแนว ข้อยมักทรงผมเขาเจ้าบ่เซาเด้ มักทรงผมจะได้มาคือรถแก่อ้อยดอก ข้อยว่า ยังว่าหั่นตัว เอาลำอีหล่าลำ เอ้ย ส่วนผู้ฟังเฮ็ดมานั่งอยู่นี่ เฮ็ดทรงคือเพิ่นเบิด คือสิเบิ่งดีเด้แม่ บัดรุ่นหาเทียได้ยินอภินันท์กับสุนิสามาเฮ็ดทรงคือลาวนี่เด้อแม่ มานั่งฟังลำ หมอลำก็สิลำให้ฟังม่วนเติบเด้อลูกว่า เอ้า ก่อนสิไปหน้ามาหลังถือว่าเว้าหยอกกันไปเนาะ ตามภาษา อย่าถืออย่าสาหมอร้องหมอลำเด้อแม่เด้อ ประกาศหยังอีกอะ เบิ่งก่อนประกาศ เพิ่นฝากมาประกาศครับผม วันที่ 9 เมษายน 9 เมษายน พ.ศ. 2567 ครับพี่น้อง ชมหมอลำวรฉัตรน้อยดาวเหนือ นัตยาสายลมเย็นบ้านโจดกลางครับผม มีเฮาบ่ วรฉัตรน้อยดาวเหนือ นัตยาสายลมเย็น เจ้าชื่อว่าจั่งใด สุนิสาเสียงเลไล ข้อยชื่อว่าจั่งใด อภินันท์น้อยดาวเหนือ พี่น้อง 9 เมษาครับ วรฉัตรกับนัตยาเด้อครับผม บ้านโจดกลางครับผม จบประกาศครับ หมู่ 10 ตำบลโนนคูนครับ เอาคือเขียนห่างกันแท้ ตำบลโนนคูน ตำบลเดียวกันติแม่ วันที่ 9 เมษาเด้อ หันใจไว้เด้อ ผู้ฟังลำก็ได้ จบประกาศแล้วติ โอ้ย บ้านเฮาสิแม่นหมอลำหลายเนาะแม่ ได้ม่วนดีให้ เอา ก่อนสิไปหน้ามาหลังค่ะ ไหว้ อย. ครู ระลึกหาคุณครูบาอาจารย์เป็นหลักการธรรมดาซะก่อนจ้ะ โอละนอ อะระหะ นี่ขอกราบไหว้คุณพระ ขอเดชะบารมี และคุณพระศรีอริยะ คุณพระคุณสงฆ์ คุณแก้วสามประการ สิ่งศักดิ์สิทธิ์ในสากลโลก จงมาดลบันดาล ทั้งคุณศีลคุณทาน คุณบิดามารดา คุณครูบาอาจารย์ จงมาปกมาคุ้ม จงมากุมมาบัง ให้มากัง มาเหลือหมอลำไว้ โอละนอ นวลนวลเอ้ย สองมือยกใส่เกล้า ก้มกราบคารวะ สาธุเด้อคุณพระนอพุทโธองค์ลำ มื้อนี้มาลำลองฉลองบุญคุณพ่อ คิดอันใดก็ให้พ่อเห็นแจ้งส่องธรรม ไหว้ไปหมดทุกกรรมคุณพระอรหันต์ ให้มาปันละวิชาแบ่งภูมิความรู้ มื้อนี้มาลำสู่เสียงก่อนวาทา ให้มาสู่ผู้ขยายข้างห้างนี้ ผู้ข้าลำมื้อนี้ยกคอยกแขน ให้ถือกับเสียงแคน แต่บ่นำจำได้เสียละไว้ลำสาลีละบทบาท ให้สามารถเก่งกล้ามีหน้าสาลือ ให้คนสาออกอือลือเด่นเป็นประวัติ ลำโรงเรียนหรือว่าตลอดลำในบ้าน อย่ามีหามีหันกันลำลองแอว ผิดจากงานนี้แล้วหันหน้าก็อย่าเสีย ให้มีผู้เอื้อเฟื้อสู้ซอยงานหลัง ให้คนฟังเยาะยกว่าลำพงใส่ไปลำใสคนยองลือสาสมซื่อ ให้คนลือแตกจนหานำคนแห่ตาม 10 แม่น้ำ 20 แม่น้ำได้ยินฮอดมาหา สาระทุกคนครูบาผู้สั่งสอนความรู้มาสู้มากับยามลำยามลอง ให้เป็นกลอนของน้องฟังให้ม่วนหู เพิ่นน่าจะนะพุนพันผู้ที่สอนความรู้สอนว่าสอนก่อน ผู้เฒ่าฟังลืมนอนนั่งรำจนแจ้งยามผู้ข้าแสดงคอยครูบาข้านำมาซอย ให้ผู้เบาซ้ำน้อยลงเอิ้นแม่บักคำ คุณภาษีเลิศล้ำรัตนาไตรสาม ให้มาเสียก่อนลำนอนปานคืนห้ามอย่าไปย้ำกัดของสมองใส่ปานแว่น สิ่งศักดิ์สิทธิ์ตัวแควนนำป้องซอยดึง ให้ผู้ฟังซาบซึ้งย้ำกล่าวก่อนแถลง สิแสดงแนวใดให้กล่าวจาจงตันปฏิภาณความบ่อะไรมักคือนำแกง ตั้งแต่เว้นสอดแสงให้นักตาตื่นทวี ผู้ข้าลำอยู่ในสถานที่ชุมนุม บุญพระภูมิอารักษาเมืองบ้านจงมาบรรดาลให้คนฟังสอดทุง ให้ยาป่ายาลุง ทั้งพ่อแม่และพี่น้องฟังแล้วม่วนใจ คุณบิดามารดา ให้มาอยู่ใกล้ๆ อะไรห่างวางป่า ทั้งคุณหำคุณพระตลอดครูว่าพร้อมมาซ่อมมาสิงลิงแนมสอดส่อง ตลอดพี่และน้องไก่ไก่คู่สุคน พวกพ่อตู้แม่สนขอกราบไปหมด ผู้ที่มาในงานร่วมบุญในวันนี้ขอเจ้านี้ยกนิ้วประนมก่อนก้มกราบ บางทีมันหยาบสาความเบาแต่ละตอน กะอย่าเฝ้าเดือดร้อนฟังก่อนอโหสิ ทั้งพระสงฆ์องค์ที่มาสักการขอน้อม ขอน้อมเพราะว่าก่อนลำนี้มีทั้งดีทั้งชั่วมันเลยเป็นเอเลยปนเข้าใส่กัน ใส่กันแล้วปนเข้าใส่กันเนอะ อันนี้ถือว่าไหว้อ่อยอคู่ยกแรกแหกมาน เป็นหลักการธรรมดาของหมอร้องหมอลำ บ่ว่าแต่หมอร้องหมอลำ เฮ็ดอิหยังก็ต้องมีครูบาอาจารย์เด้อแม่เด้อ เรียนหนังสือก็ต้องมีครู ชกมวยต่อยมวยก็ต้องมีครูบาอาจารย์คือกัน เพราะฉะนั้นแล้ว ระลึกหาคุณครูบาอาจารย์ ได้แก่คุณแม่พวงพันธ์ เสียงเรไล คุณพ่อวีระโชค คำกอง ผู้เพิ่นประสิทธิ์ประสาทวิชาความรู้ให้แก่ลูกสาวหล่ามื้อนี้ พวกข้าขอยกไว้เหนือเกล้าเท้าเหนือหน้าผาก สาธุ ต่อรองลงมากราบนมัสการไปยังพระเดชพระคุณ พระภิกษุสามเณรทุกรูปทุกองค์ ผู้เพิ่นเป็นประมุขประธานฝ่ายสงฆ์ในงานค่ำคืนมื้อนี้ พร้อมไปด้วยบ่ว่าสิเป็นท่านผู้นำของเฮาผู้มาเปิดการเปิดงาน พร้อมไปด้วยพ่อแม่พี่น้องบ้านของเฮา พี่น้องบ้านใกล้บ้านไกล บ้านไทยบ้านลาว ผู้สาวและผู้บ่าว ข้าวเจ้าและข้าวเหนียว ที่ให้เกียรติมานั่งฟังร้องฟังลำมื้อนี้ พิเศษโดยเฉพาะคุณพ่อเจ้าภาพ คุณแม่เจ้าภาพของเฮามื้อนี้เด้อ ได้แก่ผู้ใดแน่ อันนายกสนอง คุณครูสุธิดา ขาวกะมุด นายนิคม นางประดิษฐ์ ชาติพหล นายบรม นางดวงแข ชาติพหล ครูพัสรีวรรณ รองเศรษฐวิทคง ครูอุศนี ชาติพหล ครูลลิตา นายปิยนัท หลักคำ ครูอัชรารัตน์ ครูณรงค์ รุ่นประพันธ์ นางสสิประภา จ่าสิบเอกรุ่งฤทธิ์ คูเม้ง นางสาวทิติมา ชาวกะมุด พร้อมด้วยบุตรหลานและญาติพี่น้องทุกคน อันนี้ก็คือรายนามเจ้าภาพของเฮา เจ้าภาพใหญ่ใจสปอร์ต เฮ็ดบุญมหากฐินและอุปสมบทมื้อนี้ เบิดเป็นแสนกะบ่ย้าน เบิดเป็นล้านกะบ่กลัว ขอเสียงปรบมือสวดๆ เป็นเกียรติให้เจ้าภาพเฮาแน่ค่ะ ขอบคุณค่ะ ได้ไปพอ อดบ่ละว่าหั่น บ่ได้จั่งมาทายใหม่เด้อ เอา เพราะฉะนั้นแล้วบ่ทันเว้าหลาย อย่าหาเห็นผู้บ่าวหน้าฮ้านจั่งซี้ ให้เกี่ยวจักหน่อยหมดนั้น ให้เกี่ยวแน่เด้อป๋าเด้อ ผู้อยู่หน้าฮ้านก็ได้ มาพ้อกันใหม่จั่งซี้ ธรรมดาหนุ่มและสาวดาวและเดือนเนาะแม่ พ้อกันใหม่เกี่ยวฝากต้อนพี่น้องไว้จักหน่อย ฟังเอาเด้อมาฟังกลอนเกี่ยว ฟังเอาเด้อมาฟังกลอนเกี่ยว เป็นเกี่ยวเกี่ยวย่อย มาเด้อคนเอ่ย มาเด้อคนเอ่ย เกี่ยวสลับกับปล่อยฟังแล้วอร่อยหู มาพบพ่อยอสู สู่เพิ่นขวาเขา จนนางมัวเมาหลง แม่ละมึนยืนเสือเต็มที่เด้อ คราวนี้สตินางตั้งบ่เที่ยง มาเด้อพี่มา เด้อพี่มาเห็นสีกำแจงอยากแข่งสอนเบิ่งก็ดี พี่เจ้านี่พี่ เจ้านี่พี่ เจ้านี่หรือสิตีว่าเกลุบเกเรบ่เล่เหลียวจะพวกเขียวใบหมอนบ่อ่อนตามาน้อม จอมใจเจ้าบ่ไม้เตียงเฮียงห่วม จอมใจเจ้าบ่ไม้เตียงเฮียงห่วม สิขอดมรักไว้อย่าชายกูผู้ดี ปีลีแก้มเจ้าปีลี โอ้ย ผู้บ่าวซ้ำหน่อยหน้าหันมีแต่แก้มปีลีเด้นี่แม่ สามสี่ห้าหนุ่มอยู่เนี่ย ปีลีแก้มเจ้าปีลี ปีลีแก้มเจ้าปีลี สั่นแล้วคันเว้านำแน่ก็อยากอาย ปีลีแก้มเจ้าปีลี ส่ำนี้เจ้าสิบ่แลเหลียว สิบ่ไม้คงเจ้าสันบ่แก้มอ่างหาอ่าง หมอลำเจ้าสิบ่อยากได้ อยากได้บ่พอเมียหมอลำ อยากได้อยู่พะนะ ไปเคลียร์กับผู้อยู่เฮียนซะก่อนเด้อ หมอลำเจ้าสิบ่อยากได้ เอาไปเป็นไผแม่เจ้าลองดู สลองใจหนูเกิดเพราะบัวบานเย็น เห็นใจน้องละบ้องเมินเอิ้นใส่ เห็นใจน้องละบ้องเมินเอิ้นใส่ สิพอเทียมแคบได้บ่น้ออ้ายซ้ำนาง พอดอกตางหอมดอกกันนิกา ดอกบุพาลำได้กินจนชมจืด คันถึงกินได้ละคือกับติมหลอด บอกนั่นเด้อบอกว่าจอด ก็ใจชาวบ้านบ่เห็น สาวนางน้องสาวนางน้องบ่แม่นว่าโอเล่นเล่น เล่นเล่นละขอฝากความไว้อย่าวิด ให้ติดผัวพันละกอมกันเป็นก่อน ไปนอนนำอ้ายมีอลังของดี ถึงเด้อพี่ถึงเด้อพี่ถึงสิมีหมื่นที่สินำขัวฝ่าฟัน หากมีสิ่งกีดกันฟันต่อล้อโลด เอาให้จดราคาน้องจังสิยอมมันได้ บ่สมใจอาบันและบ่บังของมันง่าย สงครามเด้อสงครามเด้อสงครามยาก ผู้ชายอาให้คนซาตึงซาแล้วจังสิหนี เจ้าสิตีข้อยสิตามไปส่ง เจ้าสิตีข้อยสิตามไปส่ง ปลอดโปร่งละบ้างไหมในโอรา ปลอดโปร่งละบ้างไหมในโอรา หรือว่าภรรยาของพี่จะเสียใจ มีไปจ้า มีไปภรรยา มีไป บ่พะนะแม่ จ้า เดี๋ยวเตยให้เด้ออ้ายเด้อ ถ่าจักคราว ป๊าด รุ่นนี้บ่มีเมียเฮ็ดจั่งใดเอาล่ะแม่ ขอเสียงคนไม่มีเมียหน่อย บ่มีแล้ว เก็บโด่งตาเดียนก่อนพุ้นเนาะ นี่แหละเอื้อย คือรุ่นขายตองอะ อันหยังขายตอง ลาวเฮ็ดขายตองติพ่อ ปาดตองขายติอยู่เนี่ย แม่นหยัง ขายตองแนวนั้น อิหยัง ของ